안녕하세요. 전주 일진 보일러 벽난로입니다. 정읍태인에 위치한 9옥 주택 증축 현장에 건식 난방 키템을 시공하러 다녀왔습니다. 시공할 바닥면을 깨끗하게 정리한 뒤 열반사 단열재를 깔아줍니다. 특허받은 모세 배관이 들어있는 키템 온수 패널들을 자리에 맞춰 옮겨오고 테이프로 임시 고정합니다. 최대한 공간에 맞춰 패널들을 넣어주고 벽과의 틈새에는 고강도 압축폼을 잘라 끼워줍니다. 패널들 간의 배관들을 모두 연결시켜줍니다. 제일 중요한 작업이기 때문에 꼼꼼하게 작업합니다. 기름, 가스 전기 모든 보일러 열원과 연동이 가능하여 증축 또는 전체 리모델링 시에도 많이 찾아주시는 건식 난방 키템입니다. 보일러와 배관을 연결할 자리를 트리머로 파내어주고 마지막 배관 연결 작업도 진행합니다. 레이저 수평기를 이용하여 정확한 위치에 키템 전기 보일러까지 설치해줍니다. 기존 보일러와도 연결이 가능하지만 별도로 조작하고 싶으신 경우 따로 전기 보일러를 설치하실 수 있습니다. 설치한 보일러와 키템 온수 패널을 모두 연결한 배관을 최종적으로 연결하여 설치를 마무리합니다. 보일러와 연결된 배관이 움직이지 않도록 잘 고정시켜 주었습니다. 모든 설치를 마무리하고 깔끔한 마감을 위해 배관들이 느껴지지 않도록 얇은 판과 테이프로 마무리합니다. 패널들 간의 틈새도 느껴지지 않도록 테이핑 작업을 진행합니다. 키템 전기 보일러의 물도는 구동액을 넣고 가동시켜 봅니다. 건식 난방 키템은 설치가 빠르지만 온돌과 같은 효과를 내기 때문에 주택 증축 시에 많이 요청 주십니다. 습식 난방을 하게 되면 방통 작업 등 공정이 복잡하고 양생기간 등 시간이 많이 필요하기 때문에 당일 시공 당일 사용이 가능한 건식 난방을 많이 선호하십니다. 가동 후 10분이면 온기가 느껴지는 건식 난방 키템 설치 현장이었습니다. 키템 설치 후 마감 재료는 딱딱한 타일 등의 재질보다 부드러운 장판을 추천드립니다. 방 한 칸, 농막, 주택 전체 리모델링 등 다양한 공간에 설치해드리고 있는 건식 난방 키템이 궁금하시다면 전주 일진 보일러 벽난로를 찾아주세요.